देवाय। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्। ततो जयमुदीरयेत्। नष्टप्रायेषु भद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवया। भगवती उत्तमा श्लोके भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। 38. Okay. ఏమైంది ఇది? పక్కకి వెళ్ళినట్టుంది ప్రభుజీ. అది షేర్ అయింది, కనిపిస్తుంది కదా మాతాజీ? ఇప్పుడు కనిపిస్తుంది ప్రభుజీ. కనిపిస్తుంది ప్రభుజీ. 38. ప్రభుజీ ఒక్క రిక్వెస్ట్. చెప్పండి మాతాజీ. మీ అబ్సెన్స్ లో జరిగిన శ్లోకాలవి ఆ వివరణ కొంచెం ఇచ్చినప్పుడు ఏవైనా మీరు చెప్తారా ప్రభు? వివరణ ఇవ్వగలుగుతారా? వీలవుతుందా? ఎందుకంటే అవి శ్లోకాలు చదవడము, భావం చదవడం, భాష్యం చదవడమే అయింది కదా. మీరైతే ఎక్స్ప్లెయిన్ చేసి ఇంకా రిఫరెన్స్లు కూడా ఇస్తూ ఉంటారు కదా. ఓకే మాతాజీ, చూస్తాను మాతాజీ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. అథా జగామ భగవాన్ నారదః సహ తుంబురుః ప్రత్యుత్థాయ అభివందవాద్యాః అనుజో అభ్యర్చయన్ మునిం. అథా జగామ భగవాన్ నారదః సహ తుంబురుః ప్రత్యుత్థాయ అభివాద్యాః సానుజ అభ్యర్చయన్ మునిం. అత తదుపరి ఆజగామ అరుదించెను. భగవాన్ భగవత్ రూపుడైన స్వరూపుడైన నారదః నారదుడు సహ తుంబురుహు తన వీణను ధరించి ప్రత్యుత్థాయ తమ ఆసనముల నుండి లేచి నిలబడి అభివాద్య అభివాదములు గావించి ఆహా పలికెను. స అనుజ సోదరులతో సహా
సోదరులతో సహా అభ్యర్చయన్ తగిన రీతిలో ఆహ్వానించుచు. ఆహ్వానించుచు. మునిం మునిని. సంజయుడు ఆ విధముగా పలుకుచుండగా శక్తిమంతుడైన నారదుని వీణ పాణి అయి అచ్చటకు అరుదించాను. ధర్మరాజు మరియు అతని సోదరులు తమ తమ ఆసనముల నుండి లేచి నిలబడి వందనములను అర్పించుట ద్వారా ఆ మునిని సగౌరవముగా ఆహ్వానించింది. సంజయుడు ఆ విధముగా పలుకుచుండగా శక్తిమంతుడైన నారదముని వీణపాణి అయి అచ్చటకు అరుదించెను. ధర్మరాజు మరియు అతని సోదరులు తమ తమ ఆసనముల నుండి లేచి నిలబడి వందనములను అర్పించుట ద్వారా ఆ మునిని సగౌరవంగా ఆహ్వానించిరి. భాష్యం ఎవరు చదువుతారు? భాష్యం చంద్రావతి మాతాజీ చదవండి. ప్రభుజీ. హరే కృష్ణ. భాష్యము. శ్రీకృష్ణ భగవానుని పరమ ఆంతరంగిక భక్తుడైన కారణమున దేవర్షి నారదుడు ఇచ్చట భగవానునిగా సంబోధింపబడినాడు. భగవానుని ప్రేమయుత సేవలో వాస్తవముగా నియుక్తులైన వారు భగవానుని అతని శుద్ధ భక్తులను ఒకే స్థాయిలో గౌరవించరు. భగవన్ మహిమలను తమ శక్తి కొలది ప్రచారము గావించుటకు ఎల్లెడలా పర్యటించుచు ఆ భక్తులకు పవిత్రతను కలిగించు ఉద్దేశ్యముతో వారిని భక్తులుగా మార్చుటకు తీవ్రముగా యత్నించడి కారణమున అట్టి ఆంతరంగిక భక్తులు సదా భగవానునకు అత్యంత ప్రియుడై యుద్ధుడు. వాస్తవమునకు తన నిజస్థితి దృష్ట్యా జీవుడు అభక్తుడెన్నడునూ కాజాలడు. కానీ ఎవరైనా అభక్తునిగా లేదా నాస్తికునిగా అయినచో అతని స్థితి సరిగా లేదని మనము అవగతము చేసుకొనవచ్చును. ఆంతరంగిక భక్తులైన వారు అటువంటి భ్రాంతిమయ జీవులకు చికిత్స చేయుదురు కనుక శ్రీకృష్ణ భగవానునికి అత్యంత ప్రియులై ఉందురు. ఆ అభక్తులను నాస్తికులను మార్చే ఉద్దేశంతో భగవన్ మహిమలను ప్రచారము గావించు వాని కన్నను వేరొక్కడు తనకు ప్రియుడు కాబోడని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు పలికి ఉన్నాడు. పూర్ణ పురుషోత్తముడైన భగవానునికి వసగునటువంటి గౌరవమునే అటువంటి మహాపురుషులైన నారదుని వంటి వారికి వసగవలసి ఉన్నది. వీణాపాణి అయి శ్రీకృష్ణ మహిమలను గానము చేయుట తప్ప అన్యకార్య మెరుగని నారదుని వంటి శుద్ధ భక్తులను ఆదరించుటలో ధర్మరాజు అతని సోదరులు ఇతరులకు మార్గదర్శకులై ఉన్నారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. యుధిష్ఠిర ఉవాచ. యుధిష్ఠిర ఉవాచ. నాహం వేద గతిం పిత్రోః భగవన్ క్వ గతావితః అంబావా హతపుత్రార్థ క్వ గతా చ తపస్విని. యుధిష్ఠిరః ఉవాచ. ధర్మరాజు పలికెను. అహం నేను న వేద ఎరుగకున్నాను గతిం నిష్క్రమణమును పిత్రోః తండ్రుల భగవన్ భగవత్ స్వరూప క్వ ఎచ్చటకు గతౌ వెడలిరో ఇతః ఇచ్చట నుండి అంబా పెదతల్లి వా లేక హతపుత్ర పుత్రులను కోల్పోయిన ఆర్తురాలు. ఓకే. క్వ ఎచ్చటకు గత వెడిలినదో చ కూడా తపస్విని. ధర్మరాజు పలికెను. హే భగవాన్, మా తండ్రుల ఎచ్చటకు వెడలిరో నేను ఎరగలేకున్నాను. అదే విధంగా పుత్రులందరి మరణములతో
దుఃఖితయ్యై ఉన్న తపస్విని అగు మా పెద్ద తల్లిని కూడా నేను గాంచుకున్నాను. ధర్మరాజు పలికెను, ధర్మరాజు పలికెను, హే భగవాన్, హే భగవాన్, మా తండ్రులు ఎచ్చటకు వెడలిరో మా తండ్రులు ఎచ్చటకు వెడలిరో నేను ఎరుగలేకున్నాను. నేను ఎరుగలేకున్నాను. అదే విధముగా పుత్రులందరి మరణముతో అదే విధముగా పుత్రులందరి మరణముతో దుఃఖితయ్యై ఉన్న తపస్విని అగు మా పెద్ద తల్లిని కూడా దుఃఖితయ్యున్న తపస్విని యగు మా పెద్ద తల్లిని కూడా నేను గాంచుకున్నాను. నేను కాంచుకున్నాను. భాస్కరమణి మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చదవమంటారా నన్ను? మణి మాతాజీ చదువుతారు మాతాజీ. హరే కృష్ణ. నెక్స్ట్ చదవండి మాతాజీ. భాస్కరం అని చదవమన్నాడు కదా. అన్మ్యూట్ చేసుకోండి అమ్మా. శారదా మాతాజీ నెక్స్ట్ చదువుతారంట. ఇది వీళ్ళు చదవని వాళ్ళు. లేదండి ప్రభుజీ, నేను వేరే వాళ్ళు చదువుతారని గమనం. మణి మాతాజీ హ్యాండ్ రైజ్ చేశారు ప్రభుజీ. అన్మ్యూట్ చేసుకోవట్లేదు. ఓకే. హరే కృష్ణ హరే కృష్ణ మాతాజీ అన్మ్యూట్ చేసుకోవాలి. హరే ప్రభుజీ. హరే కృష్ణ. మహాత్మునిగా మరియు భగవద్భక్తునిగా ధర్మరాజు తన పెద్ద తల్లికి సంప్రాప్తించిన తీవ్ర నష్టమును, సాధ్విగా ఆమె పొందిన కష్టములను సంపూర్ణముగా నెరిగి ఉండెను. సాధువైన వాడు ఎటువంటి కష్టముల చేతను కలతకు ఉరికాడు. ఆధ్యాత్మిక పురోగతి మార్గమునాది అతనిని దృఢచిత్తనిగాను నిష్ఠపూర్ణగాను చేయగలదు. అనేకములైన కష్ట పరిస్థితులలో అద్భుత నైజామును ప్రదర్శించినందున మహారాణి గాంధారి తపస్వినికి చక్కని ఉదాహరణమై ఉన్నది. తల్లిగా, భార్యగా, తపస్వినిగా ఆమె ఆదర్శనీయురాలైన స్త్రీ అయి ఉన్నది. ప్రపంచ చరిత్రలో అటువంటి స్వభావం గల స్త్రీ అరుదుగా గోచరించుచుండును. హరే కృష్ణ ప్రభు. హరే కృష్ణ. కర్ణధారా హివ హరే భగవాన్ పారదర్శకః అథా బభాషే భగవాన్ నారదో మునిసత్తమః. కర్ణధారః నౌకాధ్యక్షుడు. ఇవ వలె అపారే మహాసముద్రమునందు భగవాన్ ప్రతినిధి. పారదర్శకః అవలి తీరమును చేరుటకు మార్గదర్శనం చేయవాడు. అత ఆ విధముగా ఆభాషే పలుక మొదలెడెను. భగవాన్ భగవత్ స్వరూపుడైన నారదముని మునిసత్తమ భగవత్ సేవ భక్తి తత్వవేత్తలలో గనుడైన వాడు. తత్వవేత్తలు మహాసముద్రమునందలి నావకు కర్ణధారుని వంటి మీరు గమ్యమును చేరుటలో మాకు మార్గదర్శనం చేయగలరు. ఆ విధంగా సంబోధింపబడి భగవత్ స్వరూపుడును మునిసత్తముడును ఆగు దేవర్షినాథుడు ఇట్లు పలుకొని ఆరంభించెను. మహాసముద్రమునందలి నావకు కర్ణధారుని వంటి మీరు గమ్యమును చేరుటలో మాకు మార్గదర్శనం చేయగలరు. ఆ విధముగా సంబోధింపబడి భగవత్ స్వరూపుడును మునిసత్తముడును అగు దేవర్షి నారదుడు పలుకనారంభించెను. ఇట్లు పలుకనారంభించెను. శారదాదేవి మాతాజీ చదువుతారా? అలా అన్మ్యూట్ చేసుకొని వచ్చి ఎక్కడున్నారు శారదాదేవి మాతాజీ? అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భాస్కరమణి మాతాజీ అన్మ్యూట్ లో ఉన్నారు ప్రభుజీ.
అది వెళ్ళేమో అడుగుతుండ్రు, మొన్న కూడా అడుగుతుండ్రి మాతాజీ. ప్రభుజీ హ్యాండ్ రైజ్ చేసి కదా ప్రభుజీ, నేను మెసేజ్ పెట్టుకున్నాను, ఎవరికాడు మధ్యలో వస్తే ఎలా ప్రభుజీ? హరే కృష్ణ ప్రభుజీ, ఇందాక అన్మ్యూట్ చేసి మర్చిపోయాను, అలాగే చదివి చదవమంటారా ప్రభుజీ? ఓకే మాతాజీ, వాళ్ళు మ్యూట్ లోనే ఉన్నారు, వాళ్ళు తెలియదు. ఓకే చదవండి మాతాజీ. భాష్యము. తత్వవేత్తలు పలు రకములుగా నుందురు. అట్టి వారిలో భగవానుని స్వయముగా గాంచి ఆ దేవదేవుని దివ్యమైన ప్రేమయుత సేవకు తమను తాము అర్పణము చేసుకున్న వారు అత్యంత గనులై ఉన్నారు. అట్టి శుద్ధ భక్తులలో దేవర్షి నారదుడు ప్రధానుడై నందునే భక్తితత్వం నిరిగిన వారిలో గనుడిగా అతడిచ్చిన వర్ణింపబడినాడు. ప్రామాణికుడైన ఆధ్యాత్మిక గురువు నుండి వేదాంత తత్వంను శ్రవణం చేయడం ద్వారా తగినంత జ్ఞానపూర్ణుడు కానంత వరకు ఎవరునూ తత్వం నిరిగిన భక్తులు కాజాలరు. శ్రద్ధ కలిగి తత్వం నిరిగి వైరాగ్యవంతులు కానంత వరకు ఎవరినూ శుద్ధ భక్తుల గట సంభవింపదు. శ్రీకృష్ణ భగవాని శుద్ధ భక్తుడే అజ్ఞానపు ఆవలి తీరమును చేరుటకు మనకు మార్గదర్శనము చేయగలడు. పాండవులందరినూ శ్రీకృష్ణ భగవాన్ని శుద్ధ భక్తులైన కారణమున దేవర్షి నారదుడు తరచుగా ధర్మరాజు ప్రాసాదమును దర్శించుచు అవసరమైనప్పుడెల్లా వారికి ఉత్తమ సలహాలను వసగచుండేవాడు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక అధ్యాయము ఇది ధృతరాష్ట్రుడు నిష్క్రమణ అని చెప్పారు. సో ఒక రకంగా చూస్తే ఇదంతా ఏదో విషయాలు వస్తుంది అనిపిస్తుంది ఒక టైం. అంటే భాగవతం యాక్చువల్ ముఖ్యంగా శ్రీకృష్ణుడు దివ్యలీలలో దాని గురించి ఉండే ఒక గ్రంథం ఇది భాగవత పురాణం. అయితే అది ఎంత వ్యవస్థితంగా దాన్ని ఇక్కడ ఇస్తున్నారు అంటే, మొదటగా మనకి భగవంతుల దివ్య స్థానం తెలియాలి, ఆమెకి మనకు భగవంతుడికి ఉండే గల సంబంధం తెలియాలి. ఇది ఒక సిస్టమేటిక్ గా యాక్చువల్లీ ముఖ్యంగా భాగవత విషయం ఏమిటి లేదు, శ్రీకృష్ణ లీల. సో అది దశమ స్కందంలో వస్తుంది. అది అయితే మనకు దాన్ని ఆస్వాదించే ఒక అర్హతలు మనకి రావాలి అనే కారణమున ఇక్కడ వేదవ్యాసులు చాలా వ్యవస్థితంగా మొదట స్కందం ఎంతో చాలా చరిత్రలే ఉన్నాయి. ఇక్కడ పాండవులు సంబంధించిండే చరిత్రలు అంతా. అంటే భగవంతుడు తన భక్తులు ఎప్పుడు కూడా ఆత్మీయ భావంతో ఉన్నారు. భగవంతుడు ఒక్క చోట ఇండిపెండెంట్ స్వతంత్రంగా లేరు. స్వతంత్రంగా అంటే భగవంతుడు ఎక్కడ ఉన్నారు, అక్కడ తన భక్తులు కూడా ఉన్నారు. సో ఈ విశేషంగా పాండు వంశం మేము వినేది, పాండు పుత్రులు వీళ్ళు కృష్ణుడికి చాలా ఆత్మీయులు. సో భాగవతంలో మేము వినేది మొదట స్కందము ఎక్కువగా వాళ్ళ ఒక ఏమవుతుంది, ఏం జరుగుతుంది, పాండవులు మేము వినింది వాళ్ళు మహాభారత యుద్ధం గెలిచిన తర్వాత భీష్మ పితామహలో ఫస్ట్ గా ఎవరు యుధిష్ఠిరుడు ఒక శోకించేది, అయ్యో నా కారణమున ఇంత మరణమైంది, ఇంత ఇలా అర్జునుడు శోకించారు భగవద్గీత వినే మొదట. అదే రకంగా యుధిష్ఠిరుడు శోకించేది మేము విన్నాను. తర్వాత యుధిష్ఠిరుని తీసుకొని కృష్ణుడే స్వతహా వాళ్ళని కన్విన్స్ చేసే ప్రయత్నించారు. అది కృష్ణుడు ఒక వ్యవస్థతో వాళ్ళు కన్విన్స్ కాలే. అప్పుడు భీష్మ పితామహ నుంచి విన్నారు. భీష్మ నుంచి ఆ దివ్య సందేశాలు విన్నప్పుడు యుధిష్ఠిరుడు కన్విన్స్, అవును ఇది కృష్ణుని సంతృప్తి కోసమే ఇదంతా జరిగింది, నేను ఒక నిమిత్తుడంటే అని వాళ్ళు అవగాహనతో వాళ్ళు ఆధిపత్యం స్వీకరించారు. సో అది ఒక విన్నాను. భీష్మ పితామహల ఉపదేశాలు, భీష్మ పితామహలు వాళ్ళు నిష్క్రమించేది, వాళ్ళు దేహం విడిచి వాళ్ళు త్యజించేది, అది విన్నాను. సో తర్వాత వివరణలు వచ్చింది. శ్రీకృష్ణుడు పాండవ పుత్రులతో ఇంకా కొంత సమయం యుధిష్ఠిర మహారాజు కోరుతారు, ఇంకొంత సమయం మీరు ఉండొచ్చా మీరు. యాక్చువల్లీ కృష్ణ ఫుల్ రెడీగా ఉంటారు వెళ్ళేదాన్ని, తిరిగి ద్వారకకి వచ్చేదానికి. అయితే యుధిష్ఠిర మహారాజు ఒక చిన్న
కోరిక. కృష్ణ ఇంకొంత రోజులు మీరు ఉండొచ్చా, ఇంకొంత మాసాలు. సో కృష్ణ అక్కడే హస్తినాపురంలోనే ఉండిపోతారు. సో అది విన్నాను. సో అప్పుడు కుంతి ప్రార్థనలు అంతా విన్నాను. కుంతీదేవి దివ్య ప్రార్థనలు. కుంతీదేవికి తెలుసు నా అన్నయ్య కొడుకు కృష్ణ. సో అయితే సామాన్య వ్యక్తి కాదు, దేవాది దేవుడు. సో ఎల్లప్పుడూ కృష్ణుడు ఆశ్రయంలోనే వాళ్ళు ఉన్నారు. సో కుంతీదేవి ప్రార్థనలు అది అంతా విన్నాను. సో తర్వాత కృష్ణుడు ఫైనల్ గా ద్వారకాకి ప్రవేశించేది. సో అప్పుడు ప్రవేశించేటప్పుడు ఫుల్ వివరణ. హస్తినాపురం నగరవాసీలంతా వాళ్ళు ప్రార్థనలు అర్పించేది. అక్కడ స్త్రీలు వాళ్ళు ప్రార్థనలు అర్పించేది. తర్వాత కృష్ణ ద్వారకా ప్రవేశించినప్పుడు ఇక్కడ ఒక పెద్ద ఆహ్వానం. సో భగవంతుడు అక్కడ డిపార్చర్, ఇక్కడ అరైవల్, రెండు కూడా ఒక చాలా చాలా ఒక విజృంభంగా ఒక ఇది ఫెస్టివల్, ఒక పండుగ ఉన్నట్లు జరుగుతుంది. సో తర్వాత యుధిష్ఠిర మహారాజు 3 అశ్వమేధ యాగాలు చేశారు అని విన్నాము. సో 3 అశ్వమేధ యాగాలు చేసిన తర్వాత అది కూడా కృష్ణ మరలా వస్తారు ద్వారకా నుంచి ఇంకొక టైం రిటర్న్ తిరిగి వచ్చి అదంతా అరేంజ్మెంట్స్ కృష్ణుడే స్వతహా చేస్తారు. చేపించినప్పుడు మేము వినింది వాళ్ళకి ఏం కావాలి, అది ధనం ఎలాంటే ఈ సంపూర్ణ ట్రెజరీ ఎంప్టీ అయిపోయి ఉంటుంది. సో మరలా కృష్ణ అర్జునుడు చెప్పేది అక్కడ దీని దగ్గర వెళ్ళు, హిమాలయ దగ్గర ఒక మహారాజు మరుత్తరాజు ఎవరో చేసిన యాగాల ద్వారా ఒక బంగారం ఇది ఉంది, పర్వతం ఉంది. సో అది నీకు దొరుకుతుంది. సో వాళ్ళు తీసుకొని వచ్చి అటువంటి 3 అశ్వమేధ యజ్ఞాలు ఆచరించేది. సో దీనంతా అయినాక పరీక్షిత్ మహారాజు జన్మం గురించి మేము విన్నాము. పరీక్షిత్ మహారాజు అందరూ వీళ్ళందరూ కృష్ణుడ ఆత్మీయ భక్తులు. సో ఈ భాగవతంలో మనకి దీని ద్వారా మనకి భగవంతుడు భక్తుల సంబంధము, వాళ్ళ ఆత్మీయ భావము మనకి తెలిపించేది. సో పరీక్షిత్ మహారాజుకి గర్భంలో ఉన్నప్పుడే కృష్ణుడు రక్షించింది శ్రీకృష్ణుడు వాళ్ళని. సో తర్వాత వాళ్ళు పుట్టే సమయంలో ఆ బ్రాహ్మణులు అంతా భవిష్యం చెప్పేది, ఆ జ్యోతిష్యులు వీళ్ళు ఇలా అవుతారు అలా అవుతారు అంతా విన్నాము. సో ఈ రకంగా చరిత్రలో ఎక్కువగా కృష్ణుల భక్తుల గురించి ఉన్నాయి. భీష్ముడు దేని త్యజించేది కావచ్చు, యుధిష్ఠిరుడు మహారాజుగా స్వీకరించేది కావచ్చు, తర్వాత వాళ్ళ రాజభారంలో ఎంత ఒక సుఖమయ జీవనం అంత పౌరవులకి అని విన్నాము. సో తర్వాత ఇప్పుడు పరీక్షిత్ మహారాజు జననం వింటున్నాము. సో అదైనాక ఇప్పుడు ధృతరాష్ట్రుడు నిష్క్రమించేది విదుర ఉపదేశంతో. సో విదురుడు కూడా శుద్ధ భక్తుడు. సో వాళ్ళ ఉపదేశం ఎంత ప్రబలంగా ఉన్నాయంటే అంత అంధకారంలో ఉండే వ్యక్తి ధృతరాష్ట్రం చెప్పాలంటే మనమందరూ ఒక విలన్ ఎప్పుడు కూడా చూసేది ధృతరాష్ట్ర దుర్యోధన అనేది మనం దీనిగా చూస్తాం. సో అయితే ఆ వ్యక్తిని కూడా అంత ఒక వైరాగ్య భావం పొందారు అంటే చెప్పేది వాళ్ళు భాగ్యవంతుడు. విదురుడు ఒక సాంగత్యం దొరికింది వాళ్ళకి. సో అంత పవర్ఫుల్ విదురుడ సంఘం, సో సాధు సంఘ. సో దాని ద్వారా వాళ్ళు నిష్క్రమించారు. సో ఇప్పుడు ఆ సన్నివేశంలో ఇప్పుడు ఉన్నాము, ఆ పోర్షన్లో ఉన్నాము. ఎప్పుడు మరలా యుధిష్ఠిరుడు శోకం, ఇది నన్నుండి అయిందేమో, ఇది నేనే కారణం దీనికి. ధృతరాష్ట్రుడికి గాంధారి వాళ్ళు మేము అనాథగా ఉన్నప్పుడు, అనాథలు మా తండ్రి చిన్న వయసులో మనకు విడిచి వెళ్ళినాక వీళ్ళేమని చూశారు కదా. సో అయితే మేము వాళ్ళకి తిరిగి ఏమి ఇచ్చాము అని వాళ్ళు శోకిస్తున్నాం. సో ఇప్పుడు నారదులు వచ్చి, సో నారదముని సామాన్యంగా రారు నారదముని. సో చెప్తారు నారదముని చాలా గొప్ప భక్తులు. ఇక్కడ చెప్తుండేది భగవాన్ నారద ఎలాంటే భగవంతునికి అంత ఆత్మీయులు. సో భగవంతుడికి అంత ఆత్మీయులు ఉండే కారణం కొన్ని మార్లు భక్తులకి కూడా భగవాన్ అని చెప్పేది. భగవాన్ నారద, లేకుంటే శివుడు నారదులకి భగవాన్ శివ అని చెప్పొచ్చు. ఎలాంటే అంత కృష్ణుడికి ఆత్మీయులు ఉండే వ్యక్తులకి వాళ్ళకి కూడా భగవాన్ లేకుంటే పదము కేవలం భగవంతునికి షడైశ్వర్య పూర్ణ కృష్ణ విష్ణుమూర్తి. అయితే అంత ఆత్మీయులుగా ఉండే భక్తులకి కూడా భగవాన్ అని చెప్పే ఇది ఉంది. అది సో నారదముని గురించి చెప్తుండే భగవాన్ నారద చాలా పవర్ఫుల్. ఇంకా ఒక రకంగా చెప్పేది వాళ్ళు భక్తి శక్తి వాళ్ళకు ఉండే కారణమున వాళ్ళు ఎవరికి కూడా ఆ భక్తిని అనుగ్రహించవచ్చు. ఆ మృగారి, వాల్మీకి వాళ్ళందరూ కూడా వీళ్ళ శిష్యులే. ప్రహ్లాద, ధ్రువ, మేము వినేది అంత గొప్ప గొప్ప భక్తులు ఇతిహాసంలో చరిత్రలో వాళ్ళందరికీ గురువు నారదముని. సో ఇప్పుడు వాళ్ళు ఇప్పుడు వచ్చి యుధిష్ఠిరుడు శోకంని వాళ్ళు నివారించుతారు. వాళ్ళు చెప్తారు లేదు మీరు ఆ శోకించే అవసరంలే, ఇది ధృతరాష్ట్రుడు సన్మార్గం ఇప్పుడు స్వీకరించి 7 రోజుల్లోనే కూడా పరిపూర్ణతను సాధిస్తారు
అని వాళ్ళు ఇప్పుడు కంప్లీట్ గా వాళ్ళకి చెప్తారు. ఇప్పుడు వాళ్ళు ధీరుడు, లేకుంటే నరోత్తమ అతి ధీరుడుగా ఇప్పుడు వీళ్ళు వైరాగ్య భావంతో వీళ్ళు పరిపూర్ణత్వం పొందుతారు అని ఇప్పుడు నారదముని చెప్పేది. సో నారదముని చెప్పే మేము వినేది యుధిష్ఠిర మహారాజు వాళ్ళ సమయంలో ఎప్పుడెప్పుడు ఎల్లప్పుడూ వస్తుంటారు వాళ్ళు. సో వెనకాలి సమయంలో చెప్తారు, ఆ ఒక్క మనం ఈ స్థాయిలో ఉంటే, ఆ దైవత్వంలో ఉంటే వాళ్ళు విజిట్ చేస్తారు అనే చెప్తారు. యాక్చువల్లీ నారదముని గురించి సెవెరల్ టైమ్స్ శిల ప్రభుపాదులు కూడా చెప్తారు మన దీంట్లో. శిల ప్రభుపాదులు ఒక టైము రథయాత్ర ఏమో చేసేటప్పుడు అమెరికాలో ఒక టైంలో భక్తులు శిల ప్రభుపాదులు చూస్తారు. వాళ్ళు ఒక ఆకాశం డైరెక్షన్ లో వాళ్ళు చూస్తుండేది, ప్రభుపాదులు నవ్వుతుండేది చూస్తారు. సో ప్రభుపాదులకి వాళ్ళు ప్రశ్నించినప్పుడు, ఏంది మీరేం చేస్తున్నారు మీరు, వాళ్ళ శిష్యులు, ఏది మీరేమో నవ్వుతున్నారు, మీరేమో చాలా ఇదిగా ఉన్నారు. ప్రభుపాదు చెప్తారు, లేదు నారదముని వచ్చారు, వాళ్ళు వాళ్ళు చూస్తున్నారు ఎలా ఈ ప్రస్తుత కలియుగంలో ఇంత పతనమైండే పాశ్చాత్య జనులు వాళ్ళు కూడా హరినామంలో దివ్యానందంలో వాళ్ళు ఉన్నారు అని. అంటే ప్రభుపాదుకి కనిపిస్తుంది వాళ్ళు నారదముని వాళ్ళు వచ్చింది, వాళ్ళు అక్కడ చూస్తున్నారు. అంటే వాళ్ళ అనుగ్రహంతోనే, వాళ్ళ ఒక శక్తితోనే ఈ భక్తి కార్యాలు జరిగే సాధ్యం. నారదముని అంటే ఒక గొప్ప వ్యక్తులు, వాళ్ళ ఒక ఈ సంకల్పం, వాళ్ళ ఇచ్చ, దాంతో ఆచార్యులు గురుష్య పరంపర దీన్ని ప్రచారం చేసేది. సో ప్రభుపాదులు చెప్తారు, ఎస్ వాళ్ళు వచ్చారు అని చెప్తారు. ఇంకొక టైం ఏమో ప్రభుపాదు చెప్తారు, నారదముని వచ్చారు, వాళ్ళకి ఒక ఆసనం ఇవ్వండి అని ఒకటి. అదొక ఇదంతా వెరీ వెరీ ఫ్యూ ఇన్స్టెన్సెస్ ఇది మేము వినేది. సో నారదముని చాలా గొప్ప భక్తులు, ఆచార్యులు. సో వాళ్ళ ఒక అనుగ్రహంతోనే ఈ భక్తి కార్యం అంతా జరిగేది. ఇప్పుడు వాళ్ళు వచ్చి ఇప్పుడు యుధిష్ఠిర మహారాజుకి చెప్తారు, ఇప్పుడు లేదు మీరు ఏమి శోకము పెట్టే అవసరం లేదు, వీళ్ళు సరిగా మార్గంగా విదుర ఉపదేశంతో వీళ్ళు ఇప్పుడు వెళ్ళారు, సో వాళ్ళు పరిపూర్ణత పొందుతారని ఇప్పుడు చెప్పారు. సో భాగవతము మనకి ఎక్కువగా నేరంగా కృష్ణుడి పైన మనం మనస్సు పెట్టేకి మనని తయారు చేస్తుంది మనకి. సో దానికోసమే భగవంతుడు భక్తులు వాళ్ళ వ్యవహారాలు, వాళ్ళ కార్యకలాపాలు ఎక్కువగానే ఉన్నాయి. ఫస్ట్ క్యాంటో, సెకండ్ క్యాంటో పర్టికులర్ చెప్పేది భగవంతుడి పాదాలని సూచించేది. సో భగవంతుడిని దర్శించేటప్పుడు ఫస్ట్ పాదాలని దర్శించుతాం, తర్వాత భగవంతుడ కాళ్ళు అట్లా పైన పెడతాం. సో అలాగే ప్రథమ స్కందం, రెండో స్కందం చాలా ఈ రకంగా విషయాలు పాండవుల గురించి ఫస్ట్గా, తర్వాత విశ్వరూపము భగవంతుడు ఇలా సర్వవ్యాపకుడై అంత నియమిస్తున్నారు ఆ విషయాలు. ఆమెకు ఒక్కొక్కటి భగవంతుడు వేరే వేరే అవతారాల గురించి, లీలల గురించి ఎక్స్ప్లెనేషన్స్. లాస్ట్గా చివరికి భగవంతుడు కృష్ణ లీలలో దశమ స్కందంలో వస్తుంది. హరే కృష్ణ అందరి భక్తులకి.